天地。水氣浸人，黃沙滾滾，為兄怎能放心啊？討教，莫講多次相告，尚有失去，一體心想，講通其他，必能摎你共興大唐，利國利民啊！賢弟，此去進言為何不由？來來來，為兄在此，提杯薄酒，為你餞下。 多謝討教。 請坐。賢弟呀！萬貫阻攔，火飛濺，最怕你當把真牽。為父等你守廬林，難捨生死，難捨生死守熬煎。 討教。 來。山頭老身望紅毛煙，翻江驚怕山昏面，為臣大義多進言。天王公，求面空難，求面空難救蒼生。 好，你 請。討教，上仁兄。 李賢弟來了，請。請。 請。 弟兄到此何來？ 為你討喜而來。 討喜？我何喜之有啊？ 前日討兄上奏表彰，萬歲看了五體新作，大為讚賞，因命你重陽時節，鞠躬設宴，招你見駕。 不想奉恩荷塘，能得萬歲召見，真是三生有幸啊！ 賢弟，正中了進士，今晡日又蒙萬歲召見，仕途春風，指日可望啊！ 著啊，上仁兄，仕途春風，指日可待，為何愛離開長安呢？ 我因黃茂炎多次相邀，此去進言，欲趁機相勸王公，與討兄共興大唐啊！ 啊！哈哈哈哈哈哈哈！ 賢弟啊，為何發笑？ 你可知，總為太監蘇世良，這下籠絡黃茂炎，李德裕也摎佢往來甚好啊！ 真有此事？李德裕想將王茂元加入李黨，陶兄啊！朋黨相爭，反官作亂，大唐江山，風雨飄搖，人民百姓承受其苦。朝廷大臣理當同心協力啊！ 賢弟啊，牛李兩黨已成宿敵，賢弟此去靖遠，未必能成功啊！ 無奈一個好事，朋黨之爭，向來與我無關啊！ 此話差了，陶兄，那牛黨股份，你乃陶兄師弟，仰能不為陶兄設想呢？ 那欲重興大唐，只有兩黨唱和，正有希望。𠊎向王公辭呈國事，若係王公能從中調停兩黨，豈毋係百姓之福啊？ 這王茂元老謀深算，驚怕你中了他的圈套啊！ 係啊，賢弟，此去千萬愛謹慎，不可鑄成大錯啊！ 陶兄放心，義弟受恩師厚恩，豈會忘恩背義啊？ 恁樣形，就分你去試探探王茂元个口風，一探虛實也好啊。 陶兄、李兄，商議應此一杯，馬上前往靖遠。 請。 告辭了。節度使个千金，哪有恁樣對男人个？ 你多嘴！李商隱，李義山，你可知這味𠊎？愛你似中山光陰，春閨暗結纏綿心，始終做一身高貴。更盼相逢時地。眾人。該醉。我圖下。舊懷從此得舒展，故夢實在苦寒長，已經風光我一樣，謝天眷顧李商隱。感謝林峰栽培起，古今情緣為切題。當真應該所期。當真應該所期。試問卿意尚悠揚，卿有世間五風中。有結青天之心，可見陳貴淑母啊！ 喪女投湖臨藥，縱使長壽碧海，也難泯青天之心啊！可惜千年樹盡終。 已經化你兩心同。 陳貴將他思中央。 為何長嘆舊年冬？似曾相識，初相逢。 山寨上將他對中。 情匆匆，化你窮。 心怦怦，面羞紅。 不錯真情夢中空。 為何深情思瓦籠？ 富有詩心心頭湧。 羞煞彩雲湖面中。湖面中。 不知小姐如何稱呼？ 我家小姐就係王茂元王爺个千金，王月明。 原來係王小姐，在下不知，失敬，失敬。 請問公子？ 在下李松義，字義山。 李公子啊，我家小姐在此等你當久了。你不可胡說。係我父親有要事在身，愛奴家在此接待李公子。遠來於此，方才聽小姐輕易告人，若有雅興，小姐撫琴在下譜詞，不知意下如何？ 既然公子不嫌奴家輕易，奴家獻醜了。見過父親。 李商隱見過王大人。 李先生不用多禮，老夫有要事在身，特請小女迎接，若有冒犯之處，請莫見怪呀。 王大人從哪裡發來令千金，冰清玉潔，輕易出眾，真乃我知音啊！ 誇獎了。葉美，你先下去，𠊎有事摎李先生講。 曉得。 李先生，方才你摎𠊎小女見面，不知對佢个印象仰般啊？ 令千金相貌清秀，溫柔賢秀，且輕易有樣，算係不可多得个才女。王大人，有女初終身，不知何家公子有此福分，討她為妻呀？ 李公子如此誇獎，老夫有意將佢許配分你為妻呀，不知何事意下如何啊？ 這。